진료실의 싸늘한 분위기가 감도는데요. 서준 씨의 수면 상태가 생각보다 훨씬 심각했던 겁니다. 코골이도 엄청나게 심한 게 17%로 꽤 많이 있으셨는데요. 중요한 거는 수면 무호흡이 자는 동안 100번이 넘게 있으셨다는 거죠. 이 정도면 꽤 심각한 수면 무호흡증의 합병증이 일어날 수 있는 단계인데요. 대표적인 수면 무호흡증의 문제점인 심근경색, 뇌출혈, 뇌경색 같은 그런 심혈관계 합병증의 위험도가 상당히 증가한 경우로 볼 수 있겠습니다. 졸림증이나 피곤함 같은 게 서준 씨의 가장 큰 문제는 코골이가 불러온 수면 무호흡증. 수면 무호흡증은 심하면 사망에까지 이를 수 있는 위험한 질환인데요. 생각했던 것보다 좀 결과가 많이 심하게 나와서 제가 조금 놀랐는데요. 코골이 상태를 개선할 수 있도록 많이 노력하겠습니다. 2주 후 다시 찾은 서준 씨네. 병원에서 검사를 받은 이후 가족들에겐 많은 변화가 찾아왔다는데요. 확실히 코골이가 정말 좋아졌어요. 그래서 덕분에 서율이랑 저도 꿀잠 자고 있습니다. 서준 씨가 코골이를 개선할 수 있었던 첫 번째 비결은 바로 이 자세에 있다는데요. 예전에는 정자세로 잠을 잤다면 이제는 최대한 옆으로 몸을 돌려서 자려고 노력합니다. 옆으로 누워 자면 기도의 눌림이 약해져 코골이는 물론 수면 무호흡까지 막아줄 수 있다는 사실. 그리고 예전에 사용하던 제 베개가 너무 높아서 이제는 저에게 맞는 베개로 교체했습니다. 새로운 베개를 소개해주겠다는 서준 씨. 근데 생뚱맞게 수건을 꺼내 보여주는데요. 이건 뭐죠? 맞춤 베개 만드실 땐 이 수건 2장만 있으면 됩니다. 자, 먼저 두께감 있는 수건과 비교적 얇은 수건을 돌돌 말아주고요. 두꺼운 수건은 목 아래에, 얇은 수건은 머리에 받쳐주는데요. 여기서 포인트는 몸을 일직선으로 만들어주기. 목이 앞으로 꺾이는 걸 막아줘 코골이 예방에 아주 효과적이라고요. 그날 밤 잠에 들 준비를 하는 서준 씨. 드디어 솔루션의 효과를 확인해 볼 시간인데요. 그때 침대에 눕기 전 무언가를 입에 끼우는데요. 그건 뭔가요? 자면서 사용하는 코골이 치료기예요. 자는 동안 코골이 치료기를 구강 내에 장착하면 기도 공간이 확보돼 코골이는 물론 수면 무호흡까지 예방할 수 있다는데요. 이런 다양한 노력들이 얼마나 효과를 발휘했는지 확인해 볼 시간. 어머나, 정말 코를 전혀 골지 않는 서준 씨. 그간의 노력이 헛되지 않았네요. 원래 눕자마자 잠에 들고 그리고 코 고는 것도 바로 시작됐었거든요. 그런데 요즘에는 거의 코 고는 거는 들을 수 없고요. 그래서 너무너무 기쁘고 진짜 삶의 질이 변화된 것 같아서 너무 행복합니다.